시기 바랍니다. 뭐라고요? 좋습니다. 네, 여러분들 오늘 또 이렇게 만나 뵙게 돼서 너무너무 반갑습니다. 여러분들 정다경입니다. 반갑습니다. 어이구, 좋습니다. 좋습니다. 오늘 이렇게 의령 리치리치 페스티벌 토요의 농특산물 축제 또 이렇게 다경이가 왔는데, 여러분들 오늘 날씨도 사실 비도 살짝 왔었고 또 그랬는데 걱정이 좀 됐어요. 또 조마조마했는데 또 다행히 지금 비가 좀 개었네요. 그쵸? 어떻게 기분 좋으세요? 굉장히 또 괜찮으세요? 다음날 목소리 안 나오실 것 같은데. 좋습니다. 네, 이렇게 또 호응을 많이 해주시면 제가 더 열심히 오늘 놀다 가도록 하겠습니다. 여러분들 준비되셨나요?
좋습니다. 자, 오늘도 비 소식이 있었는데 이렇게 굉장히 많은 분들이 오셨어요. 여러분들 어떻게 괜찮으셨어요? 즐거운 시간 보내고 계셨어요? 좋습니다. 오늘 누구 보러 오셨어요? 보통 이런 경우에 그래도 정다경 한번 외치지 않나요? 너무도 강하게. 감사합니다. 정다경, 정다경. 감사합니다. 좋습니다. 네, 오늘 말 그대로 많은 가수들이 나오고 또 멋있는 분들이 많이 오셨잖아요. 거기에 걸맞게 또 많은 팬분들이 오셨지만 또 오늘 무대는 또 여러분들과 같이 즐기면 좋을 것 같습니다. 아시겠죠? 네, 끝까지 함께 즐겨주세요. 네, 모든 가수 응원하는 마음으로 또 이렇게 또 멋있게 호응해 주실 거죠? 좋습니다. 어이구, 좋아요. 감사합니다. 자, 그러면 오늘 다음 곡으로 바로 연결해 보도록 하겠습니다. 여러분들이 아실만한 노래로 좀 들고 왔는데 여러분들 의령으로 우리 다 함께 열차 타고 떠나보도록 하겠습니다. 밤열차 띄워주세요. 네가
좋습니다. 여러분들 누구 보러 오셨다고요? 아유, 좋습니다. 완벽해, 완벽해. 자, 여러분들 이렇게 밤열차 타고 의령으로 도착을 했습니다. 여러분들 이제 다시 달려볼까요? 좋습니다. 또 앞에 군수님도 흐뭇하게 또 미소를 지으시면서 응원봉 흔들고 계시는데 또 어떻게 즐겁게 즐기고 계세요? 좋습니다. 네, 어떻게 군수님 다음에 또 의령에 좋습니다. 잘한다. 또 이런 거 어필을 또 해줘야 되거든요. 네, 좋습니다. 제가 요즘에 또 열심히 활동을 하고 있는데 또 6시 내 고향 또 열심히 하고 있습니다. 여러분들 혹시 보신 분들 있으세요? 굉장히 많이 보시네요. 그래서 요즘 섬을 다니느라 조금 까매졌어요. 혹시 괜찮나요? 예뻐요. 좋습니다. 그 대신 또 국내산으로 또 아주 자연산 뭐 회랑 또 국내에 또 있는 저 자연산을 마음껏 먹으니까 또 이렇게 예뻐지고 있는 것 같습니다. 여러분들 국산 또 국내산 또 자연산 또 여러분들 많이 이용해 주세요. 또 의령 것도 많이 해주세요. 좋습니다. 오늘 축제 재밌게 즐기고 가시고 또 쉴 틈이 없잖아요. 자, 이 노래를 바로 띄워드리도록 하겠습니다. 좋습니다. 바로 갈게요. 쉴 틈이 없어요. 쉴 틈이 없어요. 아주 쉼없이 원들이 오늘 여기 의령이 좋습니다. 좋습니다. 졸고요. 졸고요. 졸겁니다. 졸겁니다. 언제까지 이렇게 춤을 추게 할 거야? 아싸 의성 everybody 의성 내 분이야 마셔 마셔 baby 마셔 마셔 좋아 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 기분이야 좋아하는 선 내려 웃기려는 거 하니 다 그래 다가 신난다. 신난다. 자, 여러분들 스트레스 한번 올려보도록 하겠습니다. 모두 함께 우주가 쉴 틈이 없어요. 쉴 틈이 없어요. 안전하게 쉬어쉬 원들이 오늘 여기 의령이 좋습니다. 좋습니다. 졸고요. 졸고요. 졸겁니다. 졸겁니다. 369 369 369 369 아싸 원샷 everybody 원샷 내 분이야 마셔 마셔 baby 마셔 마셔 좋아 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 기분이야 좋아하는 선 내려 나가는 거 술이 들어간다 쭉쭉쭉쭉쭉 신난다. 신난다. 여러분들도 다 같이 한번 따라해보도록 하겠습니다. 신난다. 재미난다. 신난다. 신난다. 재미난다. 재미난다. 좋습니다. 자, 우리 가운데로 갈라서 오른쪽 왼쪽 감상 한번 들어보도록 하겠습니다. 오른쪽 감상! 질수 없다. 왼쪽 감상! 나만 아니면 돼. 쭉쭉쭉쭉. 감사합니다. 5, 6, 7, 8. 목소리가 너무 작아. 하나, 둘, 시작. 정다경. 그렇지. 여러분들 어떻게 교육을 따로 받으신 거예요? 또 우리 MC님께서 해주신 거예요? 아니에요. 여러분들이
즉흥적으로 하신 겁니다. 자발적으로 하신 거예요? 당연하지. 아, 감사합니다. 여러분들 호응 너무 열심히 해주시고 너무 또 즐겁게 즐기고 계신 것 같아서 좀 멀어요. 그래서 이 앞으로 살짝 나가도 될까요? 어디 가까이서 얼굴 한번 봐도 될까요? 좋습니다. 여러분들 또 날씨가 또 많이 풀렸고 추워졌는데 항상 건강 조심하시고 행복한 일 가득 생겼으면 좋겠습니다. 여러분들 다음에 어떻게 의령에서 또 만날 수 있을까요? 군수님 만날 수 있을까요? 좋습니다. 자, 그러면 마지막 곡 아쉬우니까 메들리로 여러분들께 세 곡 묶어서 여러분들과 함께 즐겨보도록 하겠습니다. 지금까지 정다경이었습니다. 감사합니다. 자, 10분 내로부터 가볼게요. 박수 치면서 그대여 믿어줄게요. 내가 사랑한다면
진짜 앞뒤 좌우할 거 없이 정말 여러분들께 가까이에서 멋진 노래 들려주신 우리 정다경 씨에게 다시 한번 따뜻한 박수 한번 해주시고 내년에 또 오시라고 함성 박수 한번 해보내주시고 내년에 또 봐요. 조심히 가시고